วัสดีครับพี่น้อง มื้อนี้ก็เตรียมทำข้าวแลงพี่น้อง ฝนเริ่มรินแล้วพี่น้องวันนี้ ฝนตกปรอยๆ ครับผม เดี๋ยวมาดูว่าแม่ครัวเฮ็ดอีหยังกินสู่พี่สู่น้องเด้อ มาดูกันเลยครับผม มื้อนี้ทำอะไรกินแล้ว สวัสดีค่ะ มื้อนี้สิลาบปลาดุกสมุนไพรค่ะพี่น้อง ลาบปลาดุกพี่น้อง ปลาดุกย่างสมุนไพรค่ะ จะเก็บยังสู่กินพี่น้อง นี่พี่น้อง เมนูก็ได้ ปลาดุกเฮาก็ไปย่างก่อนค่ะพี่น้อง สับก่อนแล้ว ย่างแล้วเฮาก็เอามาสับค่ะปลาดุก ปลาดุกย่างสมุนไพรค่ะ ปลาดุกไปย่างหอมๆ ค่ะพี่น้อง เฮาย่างเขา ย่างเอง ย่างใหม่ๆ โอ้ย นี่คือบรรยากาศพี่น้อง ฝนรินๆ นะครับเนี่ย นี่กางร่มถ่าย กลัวโทรศัพท์จะพังพี่น้อง นี่ครับ ข่าใส่นำค่ะพี่น้อง ข่าอ่อน กับข่าอ่อนใส่นำค่ะ หลังจากที่เฮาสับเสร็จแล้วค่ะ ก็มาปรุงเลยค่ะ อันนี้เฮาจะเฮ็ดแบบแห้งเนาะค่ะพี่น้อง ใส่บักนาวค่ะ ใส่ตะไคร้ค่ะพี่น้อง ตะไคร้ แล้วก็หอมแดงเนาะค่ะ แล้วก็ใบมะกรูดซอยค่ะ หอมค่ะพี่น้อง ใส่ผงชูรสค่ะ เครื่องใส่ผงชูรส เฮ็ดคือลาบทั่วไปเนาะค่ะพี่น้อง ใส่พริกค่ะ ความเผ็ดตามชอบค่ะ ใส่ข้าวคั่วค่ะพี่น้อง โอ้ย หอมพี่น้องเอ้ย ใส่น้ำปลาค่ะ ใส่น้ำปลาแดกนำค่ะพี่น้อง ใส่น้ำปลาแดกจักหน่อยค่ะ ขาดบ่ได้พี่น้องเอ้ย คนค่ะ หอมเราจะใส่ทีหลังเนาะค่ะ หอมสมุนไพรค่ะพี่น้อง ทั้งข่า ตะไคร้ ใบมะกรูด หอมแดง ชิมดูค่ะ จากนั้นเราก็ใส่พี่น้อง ปรุงเสร็จแล้ว เราก็ใส่หอมลงไปเลยค่ะ หอมเราจะมีหอมแดงแล้วค่ะพี่น้อง เอ้ย ต้นหอม มีผักชีหอม แล้วก็ผักชีใบเลื่อยค่ะ หอมแปรน่ะ หอมผักชีใบเลื่อยเนาะ หอมแปร บ้านเรา ป่ะ หอมแปร ใบยี่หร่า ภาษาไทยเพิ่นเอิ้น เสร็จแล้วค่ะพี่น้อง ลาบปลาดุกย่างสมุนไพรค่ะพี่น้อง มากินนำกันเด้อค่ะพี่น้อง รับรองความแซ่บค่ะ เด้อพี่น้องเด้อ มีลูกโดดพร้อม แซ่บแน่นอนค่ะ สวัสดีค่ะพี่น้อง มาค่ะพี่น้อง วันนี้มากินลาบปลาดุกค่ะพี่น้อง ลาบปลาดุกย่างสมุนไพรค่ะพี่น้อง แซ่บๆ ค่ะ มีแกงหน่อไม้นำค่ะพี่น้อง แล้วทอดไข่ อันนี้ทอดไข่ใส่ผักขาค่ะ ผักเข้าก็มีใบมะกรูดค่ะพี่น้อง มากินนำกันเด้อค่ะ ป้ากินเป็นไหม เป็นเลยเนาะ มันเหมือนใบไม้เลย เออ ว่าแซ่บ มากินนำกันเด้อค่ะพี่น้อง เอาก่อนเขาลูกนำ เอาลูกเอา ไม่ได้กินข้าว ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อค่ะพี่น้อง กราบขอบพระคุณทุกกำลังใจ ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ไปยามช้าก็กราบขออภัยในเด้อค่ะพี่น้อง แต่ไปยามแน่นอนค่ะพี่น้อง ช่วงนี้จะเป็นจังไดพี่น้อง ยุ่งๆ ยากๆ เสียงดังจังเลยเด้อค่ะพี่น้อง บ้านใกล้ๆ เพิ่นมีงานค่ะ เสียงพระเทศน์ แซ่บๆ ค่ะพี่น้อง หอม อันนี้ก็ไม่กินเสียงกินต้นน้ำ เอาเข้า กินลูก กินดีๆ ลูก ทานบักพริกกัน ทานไม่อร่อย โอ้ย แซ่บค่ะพี่น้อง หอม หอมคักเลยค่ะ หอมข่า หอมตะไคร้ ให้ แก้วตะวันมาเลย อะไรตะวัน มัน ไป ไป ไก่ เลือกกินหลายค่ะพี่น้อง จะสิกินอันไหนแก มาตุ่มแซ่บหอมเนาะ เพื่อแบบผักติ๋วมากินกับ ฟ้ามันเน่าดิ อร่อย อยาก เก่งเก่ง หยัง เออ ช่างมัน เดี๋ยวยายไปเก็บเอง ลูกสาวเห็นนะ ก็เยอะ หลานเขาจะกินกันเลย มีเสียงละ ลูกก็ดื้อพี่น้อง เออ หักมา เขาว่าน้องยังก็นั่งเขาเอาเพื่อกิน เอาส้อมตักกินเส้นเลยลูก ยายจะเอาส้อมเลยลูก ฮะ กินเส้นเลย กินเส้นเลย นี่คือไก่หน่อยนี่ ก็จะไปเฮ็ดหยอดน่องไหมล่ะ เผ็ดต้องแซ่บค่ะ ได้ กินดีๆ ลูก ทั้งเสียงไก่ทั้งเสียงพากย์เทศน์พี่น้อง งานศพพี่น้อง เพิ่นตั้งบุญคูณค่ะ ว้าย ย่อยย่อย อย่าน้องหัน น้องบ่หัน บ่กิน กินหัน ดูข้องตัวเองเขา มีหน่อยลูกนะ แซ่บ มันถึงเนาะ อร่อย ชอบเป็นเส้นเราใช่ไหม ตัดได้แต่อันนั้นน่ะ เส้นหมุนอ่ะ ตัดได้แต่ไม่ถึงเนี่ย หัวกินแล้วฉลาด ลวกแล้วสุกแล้ว มันหวาน นี่กินกันนะ ไม่ใช่หมูนั่น มันเป็นเนื้อปลา ลองดูสิ เห็นไหม เนี่ย เรียกอะไรนะ เรียกอะไรนะ อ้าว เลือกให้ไก่กิน อันนี้นี่ไง ชอบไปไหน เดี๋ยวลูกมา มันก็พัดดูเลยนะ มันเหมือนไม่เหมือนฝนตกเลย ใช่ไหม เหมือนที่เราอยู่ธรรมชาติ แล้วก็มีไก่ เฮ้ย ยัง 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 อ่ะ กินก็กินไม่หมดแล้ว อิ่มไป อิ่มไป พี่น้อง อิ่มแล้วค่ะบัดนี้ อิ่ม แซ่บๆ ค่ะพี่น้อง ฝากกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อค่ะ คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ เผ็ดพี่น้อง ทั้งเผ็ดทั้งแซ่บ กัดบักพริกแล้วเผ็ดแฮง